హలో ఎవ్రీవన్. ఇప్పుడున్న వెదర్‌కి అందరికీ కోల్డ్, కఫ్ ఇలా అవుతాయి గదా! సో, మీ అందరి కోసం ఒక మంచి హోమ్ రెమెడీ చెప్తాను. ఫస్ట్ కొన్ని ఫ్రెష్ తులసి లీవ్స్ తీసుకొని, దానిలోనే కొన్ని మిరియాలు వేసి మంచిగా దంచుకోండి. దీనిలో 1 డ్రాప్ కూడా వాటర్ యాడ్ చేయకండి. తులసి లీవ్స్ నుంచి వచ్చే వాటర్‌తోనే ఇది మంచి పేస్ట్ లాగా అయిపోతుంది. ఇది పేస్ట్ అయిన తర్వాత చిన్న చిన్న బాల్స్ లాగా చేసుకొని, మార్నింగ్ ఎంప్టీ స్టమక్‌లో ఒకటి, నైట్ పడుకునే ముందు ఒకటి వేసుకుంటే మంచి రిజల్ట్ ఉంటుంది. అండ్ కంటిన్యూయస్గా 3 డేస్ యూజ్ చేయండి. ఇంకెందుకు లేట్, మీరు కూడా ట్రై చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతోని షేర్ చేసుకోండి. ఇంకెన్నో వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.